দাম মোটামুটি ভালো। ভালো? জি, 120 টাকা। 100 টাকা আটি। দাম মোটামুটি খারাপ। এটা তো না খাইলে চিনা যায় না, কোন জাগা তন কোন জাগা আসছে চিনার মতন নাই, না হলে কি বুঝবেন? দাম তো বেশি আপনার। না ভাই, তার লগে দরে দামে অইছে না, ও কারণে রইছে। বেশি আর কম ইটা তো কইতা পারি না, আমি বাক্কাই এক মাসে আইছি সিলেট। ও যাইতাম বিদেশ, টিকেট ওকে করা লাগি আইছিলাম। এখন তো এই সাইডটা লেচু নেই। এখন ভাইয়ে দাম বড় সুন্দর কইছইন, তাইন অত বেশি কইরাও না, কমরা কইরা ভাই কাটি 120 টেকা কইলে আপনি নিতা পারবা। আর আমি কইছি ভাই 100 টেকা আমার কইতাম নি, অত অইলে দিলাও। কইরা না, আর কমাইলে অইতো নায়। অইছে নি, ও কারণে আর লইছি না। না, সিজন আইছে আর কি, পুরা সিজন নাই। দামটা এখন তো কিছু বেশ অইবো, তো সিজন যখন পুরা আইবো তখন দাম লাম। ওইটা আমরা আটি হিসাব কিনিয়া আনি। আটি, দুই আটি আমরা প্রায় পড়ছে আমরা 180 টাকা, 90 টাকা। এখানে তো আরো 50টা পড়িয়া যেতে, 50টা থাকে না, দুই আটা জড়িয়া পড়ে। এর লাগি আমরা 50টা বলি না, আটি হিসাবে বিক্রি করি। বেশি আমরা 120 টাকা আটি বেশি নিচের। আমদানি এখন তো বর্তমানে নতুন অবস্থায় আপনার বালা লেচু আইছে না, ইটা যেটা লেচু, ইটা তো মানষে চকুর ভুকে নের। মানে বাইচ্চা কাইচ্চা নিয়া ইটা বেশ আরাম পাইতো নায়। আরো কয়দিন গেলে ভালো লেচু আইবো। এই সময় দাম আপনার ভালো লেচু আইবো, দাম বালা থাকবো, বুঝছেন না? ইটা লেচু যে হিসাবে, ও যে এখন যে দাম, বালা লেচু আইলে ও দামও থাকবো। বর্তমানে তো পয়লা হিসাবে দাম বেশি। ইটা আমরা বর্তমানে আপনার কিশোরগঞ্জের লেচু, আরো কয়দিন পরে রাজশাহী লেচু আইবো, দিনাজপুরের লেচু আইবো, ওইগুলা লেচু ভালো হবে। জিও, চিনার উপায় আছে। এতে দিনাজপুরি লেচু একটা এগু প্রায় কাস্টমারেও চিনে, বা আমরা প্রায় কাস্টমারে খাওয়াইয়া দেই, খাইলে ভালো লাগে নে, বুঝছো নি? দিনাজপুরি লেচুও চিনা যায়, রাজশাহী লেচুও চিনা যায়, চিনার আছে, কাস্টমার না চিনলে আমরা চিনি অবশ্য। জি ভাইজান, আমরা কদমতলী থাকি আনি ভাই, ফল মার্কেট থাকি। এটি আমরা আনি হাজার হিসাবে, বুঝছেন? হাজার আনি, এটা আপনার 1800, 1600, কোনোটা 2000 টাকা বেচে, কোনোটা 2100 টাকা বেচে, এইরকমই। এইটা ভাই আপনার যে এই লোকাল লেচু, এখনো বাইরের লেচু আসে নাই, দিনাজপুর ওইটির লেচু আসে নাই এখনো। এটি কিশোরগঞ্জের লেচু, ওইটা ওইলে একটু দাম হবে বেশি, মানে 2200 টাকা, 2400 টাকা হাজার যাবে।